안녕하세요 가수 이건율입니다. 네, 어느덧 2015년에 새해가 밝았습니다. 작년에 아쉬우셨던 일들, 또 힘드셨던 일들 모두 마음속에서 털어버리시고 이번 한 해 동안은 정말 행복한 일, 그리고 기쁜 일, 즐거운 일만 가득하시길 바라겠습니다. 네, 저도 이번에는 조금 더 성장한 모습으로 여러분들을 찾아뵙고 싶어요. 앞으로도 여러분이 좋아하는 따뜻한 음악들로 찾아뵐 테니 꼭 많은 관심과 응원 부탁드립니다. 그리고 올해에는 국면도 많이 기획하고 있으니까 많이 보러 와주세요. 네, 2015년 을미련의 한 해도 여러분이 생각한 가슴 속에 품으셨던, 그리고 목표로 하셨던 일들 모두 이루는 그런 한 해가 되길 기원합니다. 새해 복 많이 받으세요.